스가 아유 자리가 좀 난다 이제. 자리가 나 이제. 한 시간도 안 걸리겠다 이거. 오늘 다 갖다 싸라 그래? 소통이다 한번 갔다 와야 되는데. 어디? 힘 갖다가 되는 건 아니에요. 해보니까 힘 갖다가 되는 거는 결코 아니야. 센스가 지금 센스가 있어야 돼. 센스가 맞죠? 센스가 있어야. 센스가 좀 있어야 돼. 난잡한 거 싫고. 그렇지. 이쪽으로 해가지고. 잠깐만. 조금씩 자리가 나. 와, 전화기 씨발 때릴 뻔했다. 와. 퓨. 전화기 때릴 뻔했어. 세이브, 세이브. 23, 5kg. 어우. 아, 이제 딱 몸 달아 올라가지고 땀나기 시작했어. 땀 슬슬. 영하 11도에 막 땀이 날락말락 합니다 지금. 자리뿐만. 자리가 뭐 쳤다라고? 자, 일르가 뭐이씨 일르가 되나? 야, 동생 됐다. 아니, 대따리 만에 폈네. 대따리 만에 폈어. 벌써 일르가 폈어. 와, 씨. 와, 뭐야 이거? 와.